ยวก็ยังเต็มแล้ว นี่ลองคิดเบิ่ง นี่เพราะเหตุใดบาด เพิ่นประกาศศาสนาบอกว่า สัพพะปาปัสสะอาการะนัง ภาษาบาลี การไม่ทำบาปทั้งปวง เพิ่นว่า คืออาตมาว่านี่ล่ะ ถ้าคนบ่ได้นั่งสมาธิ คนบ่ได้ฟังเทศน์ ถ้าเฮามาทำบุญทำทานเนี่ย เฮาบ่ละบาป เฮามาเพ็ญบุญ มันก็ได้หยังบัด ได้อยู่ มันหาบได้ หาบซ้าง ซ้าแมว อีหยังเป็นซ้าง บาปเป็นซ้าง ตัวใดเป็นบุญ แมว ไม่ออก แมว เนี่ยมันสิไปบ่ล่ะบัด สิไปบ่ล่ะ มันก็บ่ไปแล้ว เพราะว่าซ้างมันหนักกว่า มันสิไปไสล่ะบัด มันหนัก ตัวมันหนักกว่าน่ะ ก็ที่สี่ประตูเป็นที่หวัง หนึ่ง เปรต สอง อสุรกาย สาม สัตว์เดรัจฉาน สี่ นรก เพราะว่าหยัง ซ้างมันตัวใหญ่เด้ ซ้างคือหยัง ซ้างคือบาป แม่ออก แม่นเฮ็ดบุญปานใดก็ซ่าง แม่ออก อาตมา แต่บวชเป็นสามเณร ขอโทษนะ วกมาตรงจุดนี้ คนทำบุญบ่เป็น ก็เป็นถือศาสนาพุทธ ก็เป็นจารย์ครูจารย์ซ่า แม่ออก แถวพุ้นน่ะ ทั้งเมืองอุบล ขายขี้หน้าทั้งเมืองอุบลก่อนบาด บ่แม่นเบิดเมืองเด้บาด เฉพาะหมู่บ้าน หมู่บ้านหนึ่ง ว่าซั่นซะ บ่ออกชื่อดอก เพราะมันออกทางอินเทอร์เน็ต บวชพร้อมกันกับอาตมา เณรองค์นั้น แล้วบาดนี้ พ่ออาตมาก็เป็นจารย์ครู พ่อเณรนั่นก็เป็นจารย์ครู แต่พ่ออาตมานี่จารย์ครู แต่เรียกข้าอยู่ ข้าจำพวกปูปลากบเขียด แต่พ่อนั่นบ่บาด งานต่างๆ นี่ จูงควายมา คนบ่กล้าฆ่า มันสัตว์ใหญ่ ให้พ่อใหญ่จารย์ครูนี่ไปฆ่า ได้หมูมาให้พ่อใหญ่จารย์ครูนี่ไปฆ่า ได้งัวมาให้พ่อใหญ่จารย์ครูนี่ไปฆ่า แบ่งเอาพูดหนึ่ง ว่าซั่นซะ แล้วก็ไปกิน กินไปกินมา กินไปกินมา อาตมาบวชได้พรรษาที่ 2 อายุเท่าใดอาตมาบ่ได้ทราบเลย พรรษาที่ 2 ในขณะนั้นพ่อเณรนั่นได้ป่วย ป่วยว่านั่น มันเป็นจิตวิปลาสจั่งใดบ่ฮู้จัก แต่ละมื้อแต่ละวันนี่ ขอโทษเถาะ เอิ้นว่าฝนมีด เตรียมมีด เตรียมผ้าอีโต้ เอาไว้อยู่เทิงหัวบ่นอน กลางคืนมาก็กัดแข้วกัดฟันละเมอ ผู้นั้นสิมาฆ่า ผู้นี้สิมาฆ่า ก็ห่วงเลย ตื่นขึ้นมาก็โว้วายกันแต่ละมื้อแต่ละวัน ลูกเต้าเหล่าหลานย้านพ่อนี่เอามีดฟัน ย้านพ่อนี่เอามีดอีโต้ฟัน ก็แตกสานาโมลงจากบ้านเบิด เทิงลูกเทิงเมีย เป็นอาการแบบนี้ 1 เดือน บางมื้อก็ฮ้องคือหมู บางมื้อก็ฮ้องคืองัว บางมื้อก็ฮ้องคือควาย ว่าซั่นซะ พ่อใหญ่นี่มีบุญบ่ แต่เป็นจารย์ครูแท้ๆ เลย แต่ลาวเป็นหยัง เพราะเหตุใด เพราะว่าลาวบ่ได้ภาวนา ลาวคิดว่าได้กินสะดวกสำบาย ได้อยู่ได้กิน ได้ฆ่า เขาให้หมู่ให้พวกกิน หมู่พวกได้อยู่ได้กิน ได้สะดวกสำบาย เขาคงจะได้อิ่มหนำสำราญ เฮาก็ต้องได้บุญ เพิ่นว่าซั่นเด้ ลาวความคิดลาวนั่นน่ะ มันให้โทษในเดือนนั้น เดือนสุดท้ายลาวก็เลยตาย ตายแล้วบัด แม่ลาว เมียลาว แม่เณร เฒ่าเอ้ย เข้านาปาแล้ว ลูกเมียจั่งสิเฮ็ดบุญหาเด้อ บ้านอาตมาไม่มี เขาเรียกว่ามันบ่มีป่าช้า ไปเผานาไผมา นาไผนามัน เถียงนาไผเถียงนามัน ก็ไปเผาก็ไปฝังไว้หั่น ก็บอกผีพ่อเอากระดูกเข้าในกุ แล้วก็ฝังไว้ดินหม้อดินไว้ ผู้เข้านาปาแล้วขายไฮ่ ขายข้าวขายน้ำซะก่อน เพราะว่าหยัง จั่งสิได้เฮ็ดบุญหา แล้วว่า ก็บ่ฮู้ละว่า พอดีเฮ็ด มันก็ผ่านไป เข้านาปาแล้ว ลาวก็ตามนัดบาด ขายข้าวขายหยังมา จ้างหมอลำหมู่ ฆ่างัวสองโต แล้วก็เอาพระมา นิมนต์พระไปสวดบังสุกุล ไปเอิ้นผีลุก ไปปลุกผีตื่น อาตมาก็ได้ไปนำ ขวดดูกขึ้นมา ก็เฮ็ดหยังเกาะ เฮ็ดบุญกองบวชไว้อยู่บ้าน แต่เฮ็ดบุญหาพ่อหาแม่เขาสิบวชนะ บวชพระไว้บ้าน เอากระดูกไปไว้ ห่อกระต้ม มื้ออื่นเป็นมื้อแก่ข้าว มื้ออื่นเป็นมื้อแก่ข้าวหาผู้ตาย แก่ข้าวก็คือทาน เอิ้นญาติโยมมา เพิ่นว่าทุกมื้อนี่เขาเอิ้นว่าใส่การ์ดเนาะ มีซอง ส่งไปบ้านนั่นบ้านนี่ เชิญหมู่ สิเฮ็ดบุญหาพ่อตานั่นพ่อตานี่ มากินข้าวกินน้ำ มาเป็นเกียรติ กับลูกกับหลาน มากินมาทาน ทำนองนั้นเนี่ย สิมีเวลา บ้านนอกเฮาบ่มีวิเทศใดแม่ออก ก็สิมีแต่กลางคืน มีหมอลำหมู่ หมอลำคู่ แต่ก่อน หมอลำหมู่ก็ว่ากันไป ในมื้อนี่ มื้อแจกข้าว มื้อนี่ ตอนแลงนี่ บ่แม่นมื้อแจกข้าว มื้อแจกทานนี่ ตอนเย็นนี้จะมีพระสงฆ์มาสวด จะมีพระสงฆ์มาสวด พรุ่งนี้มื้ออื่นเช้าจะมีพระสงฆ์มาฉัน แต่ว่าช่วงนี้ฆ่าควายฆ่างัวคือมื้อใด มื้อห่อ กลางคืนมื้อห่อข้าวต้ม แจ้งมาก็คือแจกทาน ในขณะที่แจกทาน อาตมาก็ไปบิณฑบาต ไปบิณฑบาตอ้อมบ้าน แต่นิมนต์พระมาเก้าองค์ แต่พระบ่ทันได้มา ในมื้อนั้น จะมีหลวงตาสององค์ มีเณรสององค์ บิณฑบาตอ้อมบ้าน ไปฮอดบ้านเจ้าภาพ แม่เณรก็สิเผลอได้จั่งใดบ่ฮู้ ญาติพี่น้องก็สิเผลอ คาแต่แจกทาน ให้พี่ให้น้อง ให้ญาติโยม เขามาร่วมกินร่วมทาน เงิน 20 บาท ข้าวสารมาครึ่งกะละมัง ครึ่งถาด ถาดทองก็ว่ากันไป ถ้วยก็ว่ากันไป บาดก็พากันเทข้าวออก ก็เขียนชื่อ 20 บาทไว้ ก็เอาอาหารหวานข้าวใส่ในกะ อันนั้น ที่เฮาถือไปนั่น แล้วเรียบร้อยแม่ออก อาตมาไปบิณฑบาตประมาณส่ำบิณฑบาตน่ะแม่ออก บิณฑบาตจบ บ่ได้ฉันหยังกับ เขาบ่ใส่บาตรให้ เขาก็สิคิดว่ามื้ออื่นเช้าสิทำบุญอยู่ดอก ก็สิคิดไปจั่งซั้น ไผใส่บาตร ชาวบ้านเป็นผู้ใส่บาตร ปรากฏว่าไปฮอดพุ้นก็ยะถาสัพพี อาตมากำลังเขยฉันอยู่ สามเณรสององค์กับอีกพระอีกสององค์ กำลังสิฉันจังหัน ปรากฏว่ามีพ่อใหญ่หนึ่งบาด วิ่งเข้าไปในวัด นิมนต์ถ่าก่อน หลวงพ่อนิมนต์ถ่าก่อน อย่าฟ้าวฉันเด้อ อย่าฟ้าวฉันเด้อ ในขณะที่กำลังฉัน ขึ้นไปเซาหงาบเซาเงย แสดงอากัปกิริยาบอกว่า โอ้ย บ่เคย บ้านเฮาบ่เคยเป็นจั่งซี้ บ่เคยเห็น บ่เคยพบ บ่เคยพ้อ พ่อเณรมาออกปาก ว่าซั่น ผีพ่อเณรที่ตายไปล่ะ ก่อนจะลงไฮ่ลงนา เข้านาปาแล้ว กำลังเฮ็ดบุญหา ในขณะที่หมวดหมู่เจ้ากำลังได้ลาบก้อยซอยแซ่ พระกำลังสิฉันอยู่วัด แต่บ่ได้ฉันกับข้าวบ้านงานเด้ บ้าน ขอโทษเถาะเด้อ ภาษาเฮา ภาษาอีสานบ้านเฮาบอกว่า เมื่อผีเข้าสิงแม่เณร ล้มลง ตึงตังมาก ฮ้องโอดโอยครวญคราง เป็นเสียงพ่อเณร มึงสิตายติ เป็นหยังหมวดหมู่สู มึงคือบ่ฮู้จักความ ควายกูเลี้ยงไว้ มึงก็มาฆ่าสู่กันกิน เพิ่นว่า ไฮ่นาสาโท เข้านาปาแล้ว มึงก็บอกกูว่าสิเฮ็ดบุญหา มื้อวานมื้อก่อนมึงก็ไปเอิ้นกูมา นะ กูก็มานั่งเฮ็ดโจโคอยู่ กูอืนน้ำลายเอียกเอียกเอียกอยู่ กูว่าสิได้กินมื้อเช้า กูก็บ่ได้กินแล้ววะ มึงที่ไหนไม่ออก ผีมันเห็นอยู่เด้ หมวดหมู่เจ้า แจกขนมข้าวต้ม แจกข้าวห่อ แจกลาบก้อยซอยแซ่ ผีมันอิจฉาอยู่ แต่มันกินบ่ได้ ก็เพราะเหตุใด เพราะว่าให้คนทุศีล ให้คนทุศีลคือโยมธรรมดาเฮานั่งอยู่นี่ ขอโทษเด้อ หมวดนี่เฮามีศีลนี่ นั่งชุดขาวคือสิมีศีลห้า ศีลแปดเนี่ยคือสิบ่มีดอก เพราะว่าหยัง แนมเบิ่งโชเฟอร์ลงปั๊บ มันเพิ่นเอิ้นไปกินข้าวว่าซั่น หมวดนี่คงกินข้าวมาคือกันน่ะ กินข้าวก็สิบ่มีศีลแปดเด้อเนาะ ก็สิมีแต่ศีลห้า ก็บ่แน่เด้นั่นอยู่นี่ นั่งอยู่โจโกโจเกสิมีแต่นั่งหลับตาซื่อๆ ข้อที่หนึ่ง มื้อนี้หลวงพ่อบุญตาเพิ่นว่าสิเฮ็ดงาน โอ้ย บ่มีแนวสิไปกินไปทานนำเพิ่น พ่อบักหำเอ้ย ปลาสะนั่นมาหว่านให้มาต้มมาแกงถวายท่านพระอาจารย์บุญตาแหน่ เป็นหยังจักของแหน่ ว่าสิว่าอีก ก็บ่มีศีลเด้นี่ เห็นบ่ ก็บ่มีศีลเด้นี่ โอ้ย เฮ็ดบุญทั้งทีเนาะ เพิ่นมาเฮ็ดกินเฮ็ดทานว่าซั่น เฮาคือบ่มีแท้ว่าซั่นดอกว่า โอ้ เฮาบ่มีแนวสิกินสิทานเว้ย เห็นสวนผักอยู่หั่นนะ พอได้ติดไม้ติดมือ พออวดพออ้างแหน่ ไปลักสวนผัก สวนบักเขือเขาเจ้า สวนบักมี่บักมันเขาเจ้า เอามาร่วมใส่บุญ นี่ก็ขาดศีล เห็นบ่แม่ออก นี่ มันก็ขาดศีลเนี่ย ไปฆ่าก็ขาดศีล ไปลักของเขาก็ขาดศีล กามมีก็สิอยู่อยู่ดอกตัวเนี่ย มุสานี่ โอ้ แฮ่งหลายข้อ สี่ข้อพุ้น อาตมาว่า นี่บ่ บางคน คนเฮ็ดบุญ ขอโทษดอก เว้าพื้นแม่อาตมาอีกก่อนบาด เป็นหยังเว้าพื้นแม่อาตมา คนเฮ็ดบุญว่าสิบ่ขี้ถี่ก็บ่แม่นเด้แม่ออก โอ้ย เฮ็ดบุญหายาย ยายอาตมา อาตมา แต่ก่อนนี่เนาะ ใส่เหล้าหมากสาโทนี่ โอ้ย เอาเสี้ยงไว้เทิงเล้าแม่ออก เอาข้าวเปียกโพะไว้ บาดนี่ฆ่าควายบาด ก็นึกว่าเขาบ่ขี้ถี่ ก็ขี้ถี่อยู่เด้บาด เอาหยังแม่ออก เอาส่วนเป็นขานี่ไปห้อยไว้เทิงเล้าบาด เลือดก็ย้อยป๊อกป๊อก เหล้าก็เทิงหั่น เนื้อควายก็หั่น ให้อาตมาไปเฝ้าแหม ไปเฝ้าหยัง เฝ้าเนื้อควาย แต่ก่อนมันคนย้านผีเด้บาด ย้านผีบาด เฝ้าอยู่เทิงเล้า มื้อนั้นบาด ขอโทษเถาะ คือบกมานี่แหละ มันหั่นว่าสิเว้าเรื่องอันผีเรื่องหั่นไว้ ขอโทษเถาะ มื้อนั้นบาด เขาก็แต่งอันนั้น แต่งพาเข้าขึ้นมา บ้านเฮามีบ่ เอาขี้เถ้าใส่ แล้วก็จุดธูปอยู่กลาง แล้วเอาน้ำไว้อยู่กลาง แล้วเอาอาหารวางไว้รอบ รอบพาเข้า ให้อาตมาซ่อมเบิ่ง ซ่อมเบิ่งอยู่เทิงเล้านั่นแหม ไปวางหม่องใดบาด เอาไปวางหม่อง มันสิมีฮ้านพลู อาตมาปลูกพลูไว้หลายฮ้าน ไปวางไว้หั่น ถ้าเบิ่งแม่ใหญ่เฮาสิมากินข้าวบักหล้า เพิ่นว่า ถ้าแม่ใหญ่เฮามานี่ เทียนมันสิริบรี ริบรี ริบรีลงดอก เพิ่นว่า เพิ่นว่า ให้อาตมาไปเฝ้าเนื้อ อยู่บนซานข้าว ไปเฝ้าเฮ็ดหยัง เฝ้าว่าคนที่มา เขามาซอยงานเฮานี่ แม่นคนก็มาซอยงานเฮานี่บ่ ถ้าแม่นคนซอยงานเฮานี่ ถ้าเขาไปเอาก็บ่เป็นหยัง แต่คนแปลกหน้านี่บอกแม่เด้อ เพิ่นว่านั่นเด้ ย้านเนื้อหาย ย้านเหล้าหาย ว่าซั่นซะ นี่แหละคือคนแบบว่าบ่ได้ภาวนา นั่นน่ะ บาดเทียนมันริบรี ริบรีลง บาดอาตมาก็นึกว่าผีแม่ใหญ่มา บาดได้แท้ลม แมงกินูนมันมาตอม แม่ออก ไปเบิ่งแล้ว มันเคลียร์ ยามมื้อเช้าบ่กล้าไปเบิ่ง นี่ฮอยแม่ใหญ่เฮา เพิ่นว่า มากินข้าวกินน้ำ เพิ่นว่า บ่ได้แท้ฮอยแมงกินูน แม่ออก มาตั๋วเด็กน้อย ย้านติล่ะ โตนเหล้าแล่นมา โตนซางข้าวแล่นมา อีแม่ แม่ใหญ่มาแล้ว เพิ่นน่ะ บ่ไปนั่งอีกแล้วบาดนี้ ย้านแม่ นี่ประเพณีเก่าแม่ออก ประเพณีแบบดับหูดับตา ประเพณีแบบบ่ฮู้จักเฮ็ดบุญจั่งใด ทำทานจั่งใด คิดว่าได้ฆ่าเขาได้บุญ คิดว่ามีเหล้าสู่กันกินได้บุญ คิดว่าได้ไปลักซกจกห่อได้บุญ นี่เนี่ย อาตมาเลยมาเปรียบเทียบ มันได้เป็นโทษว่ะ โทษกับพ่อเณร อาตมาวกมาเนี่ย ผีเข้าสิงแม่เณร เข้าสิงร่าง เข้าสิงร่างก็ออกเลย มึงเป็นจั่งใด ควายก็แม่นเป็นควายกูหาไว้หมดหมู่สู บาดมาแบ่งเนื้อแบ่งหนังให้ กูว่าสิได้กินตับกินไต กินของดีของแซ่บของนัว กูมานั่งเนี่ยแต่มื้อวานเนี่ย เอิ้นกูมา แล้วก็มานั่งเบิ่งอยู่นี่ว่าซั่น บ่จักลูกบ่จักเมีย แบ่งเขากินเบิดสู่ผู้สู่คน มื้อเช้านี่กูว่าสิได้กินก็บ่ได้กิน มีพ่อเฒ่าใหญ่หนึ่งว่า เอ้า มื้อเช้านี่หมดหมู่สูได้ใส่บาตรบ่ล่ะ ไปจังหันบ่ บ่แล้ว ว่าซั่น ก็เลยนั่นล่ะแม่ออก เลยพากันแต่งกับข้าวไปถวายพระอยู่พุ้น อยู่วัดบาด นี่ล่ะ เหตุของเหตุที่ว่าเฮาทำบุญมันได้บุญบ่ จั่งว่ามื้อนี้ครูบาอาจารย์ ท่านพระอาจารย์มหา เป็นผู้ยิ่งใหญ่ เป็นผู้รู้ แล้วเพิ่นก็มาประกาศศาสนา เฮ็ดจั่งใดเฮาสิได้บุญ การทาน การที่บ่ได้ฆ่า ได้บุญบ่ ได้ แม่ออก มื้อนี้เฮานั่งอยู่นี่ คนมีบุญเด้นี่ เฮาบ่ได้ฆ่าเลย นั่งหลับตา อยากกินกาแฟก็ได้ไปกินฟรีต่างหาก เด้ คือหิวข้าววะ ไปถามเบิ่งเจ้าภาพเพิ่นก่อนนะ ว่ามันสิมีข้าวพอกิน โรคเบาหวานมันสิขึ้นว่าซั่น ก็ฟรีอีกต่างหาก ว่าซั่นซะ นี่คือหยัง นั่งหลับตาซื่อ อานิสงส์มันเกิด ว่าซั่นซะ แม่ออก อานิสงส์มันเกิด เกิดขึ้นเพราะอะไร เพราะเฮามีสติปัญญา ครูบาอาจารย์มันนะ สัพพะปาปัสสะอาการะนัง การไม่ทำบาปทั้งปวง มื้อนี้เฮามางดเว้นในการบ่สร้างบาปทั้งปวง คือทั้งร่างกาย เฮ็ดจั่งใดบาด มันจั่งเป็นบุญ แม่ออก เอากายของเฮามานั่งสมาธิภาวนา เอากายของเฮามากราบครูบาอาจารย์ เอากายของเฮามาอ่อนน้อมถ่อมตน หน้าอ่อนซ้อนเด้ เห็นท่านพระอาจารย์บุญตานี่ คือเป็นพี่น้อง เป็นลูกเป็นหลานเพิ่น แล้วบ่มีแต่อาจารย์บุญตาอย่างเดียว ก็มีลูกศิษย์ลูกหาเพิ่นมาอุปถัมภ์อุปัฏฐากดูแลครูบาอาจารย์ กูคือคิดฮอดลูกกูแท้เด้ อยากให้ลูกกูไปบวชคือท่านนำพระอาจารย์บุญตามาอุปถัมภ์อุปัฏฐากเฮ็ดจั่งซี้ สิบ่ดีบ่ ก็คิดเห็นอยู่เด้ แต่มันว่าดีอยู่ แต่คิดไปแล้วลูกเฮามันนั่นบ่เป็นจั่งซั้น บางคนก็พู้นแหละ บ่ได้ยินเด้จั่งซี้ ขอโทษเด้อ ลูกผู้ลางคน แต่สิอยู่สี่แยกใดเกียนี่ว่าซั่นซะ อยู่ทุ่งนาใดก็บ่ฮู้จัก จักสิกินยาบ้าอยู่ไส จักสิไปกินเหล้าอยู่ไส จักสิไปตีหัวเขาอยู่ไส บ่ฮู้จักว่าซั่นซะ คิดเห็นลูกบาด น้ำตามันไหลออกบาด เห็นลูก ลูกก็บ่มาคือดังใจของเฮา ที่ครูบาอาจารย์เพิ่นมาเฮ็ดอยู่นี่ ลูกเฮาก็บ่มาเบิ่งเด้อ บ่มาเบิ่งผ้าเหลืองนำเพิ่นเนาะ นี่บุญเกิดขึ้นจากไสแม่ออก จากตาเฮาได้มาเห็น โอ้ย อาตมาบวชใหม่ๆ เห็นพระฝรั่งแหม มันน่าเลื่อมใสเลย เพิ่นต่างประเทศ เพิ่นก็ยังมากราบมาไหว้ มากินข้าวเจ้า มากินข้าวเหนียว มาสันข้าวเหนียว มาสันอันไข่มดแดงนำเฮา สันตำบักหุ่งนำเฮา เฮาคือขี้ร้ายหลายแท้ นั่งสมาธิเบิดคืนสอดแจ้ง แม่นเพิ่นสิง่วงสิเหงา เพิ่นก็บ่ไป โตสูงๆ ใหญ่ๆ โยกบ่าได ปานปลาติดเบ็ด ปุบงาบ งืบงาบ เพิ่นก็บ่ไป เฮามันพระไทยแท้ๆ คือขี้ร้ายตายแท้ ฮ้ายให้เจ้าของแหม นี่น่ะ ต่างคนต่างมีครูมีอาจารย์นี่ แม่ออกนั่งอยู่นี่ก็ฮ้ายให้เจ้าของ กูก็มีผัวขี้เหล้าแท้ อยากให้ผัวขี้เหล้ามาเห็นครูบาอาจารย์ผ้าเหลืองนำเพิ่น กูคืออ่อนซ้อนแท้ กูสิเสียสละผัวขี้เหล้ามาบวชนำเพิ่นให้มันแล้ว มีคนคิดจักคนบ่อยู่นี่ แม่ออก เมียบ้านนี่ สาธุ ข้าพเจ้าสิเสียสละผัวขี้เหล้าข้าพเจ้า สาธุ ข้าพเจ้าสิไปเสียสละลูกชายกินยาบ้าข้าพเจ้า ให้มันบวชให้มันแล้ว จ่มดูๆ บาด ตื่นเช้ามากับ เฒ่าเอ้ย เจ้าก็คาแต่กิน แต่กินเหล้าเมาสุรา เจ้าไปบวชให้มันแล้วซะเป็นหยัง คากินอยู่นี่มันสิตายคาบาปคากรรมนี่ สินอนก็จ่ม สิตื่นขึ้นมาก็จ่ม แต่อยู่จ่มอยู่ไกลๆ แล้วจะอยู่รัศมีสันแข้งเขาเจ้าเด้ ว่าซั่นซะ อยู่ไกลๆ จ่มไปจ่มมา จ่มไปขึ้นมา มันอยากให้กูไปบวชอีกเด้อ ไปหลวมไปอีหลีนั่นน่ะ ไปแล้วก็หลวงพ่อมหาบุญตาก็มัดไปเลยบาดนี้ บ่ให้สึกเลยนะ มันอาจจะได้ผลนะ แต่ว่าอยู่รัศมีจะใกล้เท่านั้นน่ะ ระมัดระวังไว้ก่อนจ่มนี่นะ นี่แหละแม่ออก นี่คือหยัง บุญตาได้เห็น ได้เห็นครูบาอาจารย์ โอ้ย แต่ก่อนอาตมาเห็นผ้าเหลืองนี่ ว้า โอ้ย แต่ก่อนนี่ ยิ่งผ้าค่ำๆ เก่าๆ ดำๆ ตาบๆ คือจั่งเป็นตาขลังแท้ๆ เด้แต่ก่อน ว่าซั่นซะ โอ้ย ลูบแล้วลูบอีก เห็นขาบาตรใหญ่ๆ โอ้ ลูบแล้วลูบอีก เห็นบาตรอันสีดำๆ ค่ำๆ เนี่ย ลูบแล้วลูบอีก สิได้บ่น้อ กูว่าซั่น บัดทุมื้อนี่มี แม่ออกเต็มบ่อนอน บ่มีไผไปญาติเอาจักเทื่อ แต่ก่อนนี่อาตมาบวชปีแรกบาตรแตกประมาณนิ้วหนึ่ง ปกตินิ้วหนึ่งเขาให้เสียสละได้เด้ มันบ่มีแหละ เอาไปมาก็ต้องใช้ไปก่อน ปีนั้นบวชพร้อมกัน 19 รูปแหม อาตมาก็ได้ผ้าเก่าๆ โอ้ย มักหลาย เก่าปานใดแฮ่งมักบาด ลูบแล้วลูบอีก เป็นตาขลังบาด นั่งก็เป็นตาขลังเท่าใดบาด หลับตาใส่ก็พุทโธ พุทโธ ผู้ใดผิดก็ซ่าง กูสิพุทโธ พุทโธ ผู้ใดสิไปไสก็ซ่าง กูสิพุทโธ พุทโธ เอาชนะหมู่ว่าซั่นซะ ย้อนหยัง ย้อนผ้าขลัง ว่าซั่นซะ มันอิ่มใจคือหยังได้ผ้าเหลืองๆ ไปนั่งอยู่ไสก็ผีคือสิย้านนำเบิดเด้ มันขลังอัตโนมัติเท่าใดแม่ออก ผ้าเหลืองนี่ขลังอัตโนมัติว่าซั่นซะ นั่งอยู่ป่าช้าแต่ก่อน โอ้ย มันสิย่างได้ แต่เอาพาดบ่าปั๊บ นี่ กูมีสาย กูมีผ้าสังฆาแล้ว รักษากูรอดก็แล้วกันว่าซั่น ย่างมาพาดผ้าสังฆา บ่นุ่งก็ใส่ผ้าสบงได้ ขอให้ได้พาดเถาะ ว่าแม่นขลังโลดแม่ออก วันดีคืนดี แต่มันย้านเพิ่มเติมอีก ก็เอาบาตรคล้องคอบิณฑบาตกลางคืนอีก คือพระผีบ้านี่ว่า แม่ออก ขลังขึ้นไปอีกว่าเนี่ย นี่มันศักดิ์สิทธิ์เพิ่น ศักดิ์สิทธิ์แน่นอนเลย นี่แม่ออก นี่เพราะหยัง นี่คือบุญตา บุญตาคือเฮาได้มาเห็นพระเจ้าพระสงฆ์ มันแต่น่าอ่อนซ้อน บ่อ่อนซ้อนนำอาตมาบ่ อาตมาอ่อนซ้อนเจ้าของ กูคืออยู่ได้วะ ตั้ง 39 ปี เปิดอันเทปให้ฟัง พลเอกเสนาะ จิตตลักษณ์ ลาวตายแล้วฟื้น ช่วงนั้นลาวตายครั้งที่สอง ครั้งที่แรกนั่นตายนึ่งข้าวสองหวดสุก จั่งฟื้นมา จั่งฟื้นมา ครั้งที่สองบัดลาวตายไปบัด ตายไป เห็นหมู่เห็นพวกลาว หมวกสอบตีไก่ไว้ กำลังเมียเป็นผู้เข้าน้ำให้ แล้วก็ผัวเป็นไก่ ไก่ก็บ่แม่นไก่เด้ เป็นคนบัด หัวโดนๆ นี่ละ คน แล้วก็ใส่ทาขี้หมิ้นใส่ แล้วก็เอาน้ำเข้า ต้มน้ำร้อนขึ้นมา เมียเป็นผู้ปั้นหมั้นน้ำล้างหน้าให้ผัว ปล่อยใส่เป็นนก เป็นนกคือกันกับอันนี้ แล้วว่า หมวดเขาเจ้าตาย หมวดเขาเจ้าเล่นไก่ หมวดเขามักฆ่าควายฆ่างัว ก็ไปเห็นกำลังถูกมัด แล้วก็เอาเดือยเอาหยังมา ค้อนปอนมาตี เอามีดมาแทง ลาวก็บ่กล้าบอก เพราะว่าหยัง ไปบอกเขาเจ้า เขาเจ้าก็สิบ่เชื่อ หาว่าเฮาเป็นคนตลกตะแลง หาว่าเขาไปดูถูกพี่น้องเขา ดูถูกหมวดทหาร ลาวเป็นทหารเด้ พลเอกสนอ เห็นหมู่เห็นพวกไปหลายแล้วว่ะ แล้วว่าในตัวลาวน่ะเป็นหยังจั่งได้กลับมาเกิด กลับมาใหม่บาด ลาวเฮ็ดอุโบสถไว้ อุโบสถไว้บาด เฮ็ดบ่ทันแล้ว นั่งร้านบ่ทันได้เก็บ ยังยกโซฟาสิแล้ว ปรากฏว่าเฮ็ด ตายไปปั๊บว่าซั่น ช่วงลาวตาย เขาพาไปนรกก่อน ไปเห็นคนทั้งหลาย กำลัง หมวดมักเหล้าก็เห็น หมวดกินเหล้าก็เห็น หมวดอันเล่นไก่ก็เห็น หมวดโบกไพ่ไฮโลก็เห็น หมวดเถียงพ่อเถียงแม่ก็เห็นเบิด หมวดตกนรก เอาว่า บาดนี้เห็นหมวดอยู่สวรรค์บาด บ่กี่คนบาด นั่งรอเจ้าของเพี้ยนมาแล้ว ยินดีจับมือ ส่วนมากบาดไปเห็นบาด เห็นคือกัน คือต้นไม้ ต้นหยัง ต้นดอกไม้ คือกันกับต้นเฟื้องฟ้า เป็นหุ้มสุดลูกหูลูกตา แล้วก็มีคนมาเสียเชิญ คือกันกับพระราชามหากษัตริย์ มาจูงไม้จูงมือพาไป ย่างไป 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 มีคนมาหวัดดี ย่างไป สิพาไปเบิ่งบุญเจ้าว่าซั่น สิได้เฮ็ดไว้ในเมืองมนุษย์ว่าซั่น เลยย่างเข้าไป ไปเห็นหยังบาด เห็นปราสาท ปราสาทนั่น นี่ละที่เจ้าเฮ็ดไว้ว่าซั่น โอ้ย เลยไปลูบไปคลำ เฮ็ดไว้หน่อยๆ หนึ่งคือสิได้หลายแท้ว่าซั่น โอ้ย เพิ่นว่ามันความสวยงามอยู่เมืองมนุษย์น่ะ แต่ว่าคนเฮามันหลง หลงหยัง ถ้าไปเห็นนางฟ้านี่สิหลง หลงหยัง เพราะว่าในเมืองมนุษย์นี่มันมีกี่หูกี่ตา มีคนบ่สวยบ่งามร้อยเท่าพันเท่า เท่าเมืองสวรรค์ แล้วไปเชยชมเห็นนางฟ้า เชยชมเห็นปราสาทแล้วงามหลาย แต่มันบ่แล้วบาด แล้วหม่องใดที่เจ้าบ่ทันเฮ็ดแล้วนี่ ตัวนี้มันยังมีนั่งร้านอยู่นี่ อยู่หน้าจั่ว เขาเอิ้นว่ายกโซฟา นี่ละหม่องเจ้าที่เฮ็ดไว้ เจ้าสิได้มาอยู่ว่าซั่น แล้วบาดไปเบิ่งทางในบาด ไปเบิ่งทางในวิหาร อุโบสถบาด ไปเบิ่งทางในนั่น ปรากฏว่าบาดมีตู้ใส่กับข้าวเรียบร้อย อาหารหวานคาวอายถ้วนๆ คือจั่งของใหม่ๆ นี่ แต่ว่าหั่นบ่ เขาบ่ให้กิน เพราะว่าเจ้าบ่ทันได้อันนั้นว่าซั่น บุญเจ้ายังหลายอยู่ว่าซั่น เจ้าจะได้กลับไปคืนไป เพียงแค่ให้มาเชยชมว่าซั่น ให้มาเห็นผลงานที่เจ้าได้เฮ็ดไว้ว่าซั่น เลยไปเบิ่งอยู่ในวิหารเจดีย์ ในอันอุโบสถนั่นล่ะ โอ้ เพิ่นว่า ของแซ่บของนัวที่เคยใส่บาตรคุยครูบาอาจารย์ จัดเป็นแถวเรียงกันสับดาบ มีแต่ของเรา เพราะว่าคนมักทำบุญ บาดนี้ โอ้ อยากกินน้ำบาด แนวบ่เห็นคือน้ำ น้ำ เพราะว่าหยัง ประเพณีแต่ก่อนบ่เคยผู้ใดทานข้าวแล้ว บ่เคยทานน้ำจักเทื่อเลย จั่งว่าบาดนี้ ลาวเว้าเรื่องว่าแนวบ่เห็นน่ะคือน้ำ จั่งว่าลาวตายแล้วฟื้นกลับคืนมา มาบอกพี่บอกน้อง อาตมาไปเป็นช่วงนั้นไปเฝ้าหลวงปู่จันทร์ เพิ่นอยู่ซอยสุขุมวิท 11 เพิ่นไปพักอยู่หั่น เพิ่นสิไปต่างประเทศ ไปส่งเพิ่น อาตมาเลยไปนำอุปัฏฐากเพิ่น ส่งเพิ่นขึ้นเครื่องบิน โอ้ย ไปบิณฑบาตผู้เดียว อาตมา เขาทานน้ำบาดเป็นแพ็คเป็นแพ็ค ย้อนพลเอกเสนาะ กิตตลักษณ์ แต่ก่อนบ่มีคนทานน้ำ มีแต่ทานกับข้าวแหม บาดเขาทานน้ำเฮ็ดจั่งใดล่ะ รถสามล้อมันสงสารอาตมาได้ มันก็เลยขี่รถนำก้น เอาน้ำขึ้นใส่รถสามล้อมาส่งอยู่ซอยสุขุมวิท 11 นะ อาตมาพักอยู่หั่นอาทิตย์หนึ่ง นั่นคือหยังแม่ นั่นคือผลงานที่เฮาเฮ็ดไว้ บ้านที่เฮาเฮ็ดไว้อยู่เฮือนน่ะ มันบ่ไปปรากฏอยู่พุ้นเด้ ไฮ่นาสาโทที่เฮ็ดไว้บอดว่าของกู ของกู สวนยางของกู ไฮ่นาของกู ต้นไม้ของกู ประดับประดาตกแต่งอยู่บ้านอยู่เฮือนของกู บ่นั่นบ่ไปได้บาด มันเป็นของหยัง เป็นของที่ได้เสพในปัจจุบัน ในปัจจุบันซื่อๆ ว่าซั่นซะ คือมีเงินมีทองในปัจจุบันนี่ล่ะ เก็บไว้ในกระเป๋า บ่กินบ่ทานแล้วก็อยู่หั่นล่ะ ถ้าตายไปแล้วก็ลูกเต้าเหล่าหลานใช้ อาจสิญาติกัน ฆ่าฟันรันแทงกัน มีปัญหาตามมา บอดมีหลายๆ เลย บ่กินบ่ทาน แล้ววันส่วนนั้นมันบ่ติดตามไปได้บาด ส่วนที่เฮามาทำบุญนี่ได้หมดที่ติดตามไป เอาเชื่อก็แล้ว บ่เชื่อก็แล้ว เพิ่นจั่งว่า สุโข ปุญญัสสะ อุจจโย การสั่งสมบุญนำความสุขมาให้ ก็ยังว่า สั่งสมบุญด้วยการให้ทาน ทานหยัง ทานข้าว ทานน้ำ ทานสิ่ง ทานของ ทานอาหารหวานคาว ทานเสนาสนะ ทานยารักษาโรค ทานเสื้อผ้าหน้าแพร คือผ้าจีวรของพระเจ้าพระสงฆ์เนี่ย ของมวลนี่นะ เอิ้นว่าปัจจัยสี่ มวลนี่ล่ะสิติดห้อยต้อยตามไว้ไปวันข้างหน้าเฮาเป็นเงาตามตัว ญาติโยมเชื่อก็แล้ว บ่เชื่อก็แล้ว นี่คือเว้าให้ฟัง เพราะว่าอันมันมีอันบารมี 10 ทานบารมี ศีลบารมี เนกขัมมะบารมีเนี่ย มวลนี่ได้ มวลน่ะสิพาเฮาไป ญาติโยม มวลเฮาปลูกต้นกล้วยไว้อยู่บ้าน ปลูกต้นมันไว้อยู่บ้าน เฮาเฮ็ดปราสาท ตะคุวิหารของเจ้าของไว้อยู่บ้าน มันบ่นำไป แต่มาเฮ็ดไว้ตัวนี้เป็นหยังบ้าน เพราะว่าพระสงฆ์จากทิศทั้งสี่ทั้งแปดจะได้พึ่งพาอาศัยสวดมนต์ทำวัตรนั่งสมาธิภาวนา เพิ่นก็แผ่เมตตา โอ้ย คือตัวนี้ ยายนั่นตัวเป็นเจ้าภาพ เสาต้นนี้ ยายนั่นตัวเป็นเจ้าภาพ กระเบื้องแผ่นนี้ ยายนั่นตัวเป็นเจ้าภาพ โอ้ย มันต้องคิดอะพระ บ่คิดยามหนึ่งต้องคิดยามหนึ่งเด้ เขาเอิ้นว่าพิจารณาปัจจัยที่ญาติโยมได้ซอยอุดหนุนค้ำชู ให้กำลังจิตกำลังใจให้พระเจ้าพระสงฆ์หลบฟ้าหลบฝนหลบแดดหลบยุง นี่ พระต้องคิดเด้ ถ้าบ่คิดก็เอิ้นว่าพระจั่งใดล่ะ ก็เอิ้นว่าพระบ่ได้ปฏิสังขาโย บ่ได้พิจารณาปัจจัยสี่ก่อนจับจ่ายใช้สอย นี่สำคัญ เพิ่นจั่งว่าเฮ็ดกุฏิ ผู้ใดได้สร้างกุฏิไว้ให้พระเจ้าพระสงฆ์ พระเจ้าพระสงฆ์มาจากทิศทั้งสี่ทั้งแปด ให้แม่ชีเพิ่นได้พึ่งพาอาศัย ทำวัตรสวดมนต์นั่งสมาธิภาวนา ตัวนั้นล่ะแม่ออกสิเป็นปราสาทให้เฮา เฮ็ดไว้น้อยก็สิได้ปราสาทน้อย แต่ว่าก็พิจิตรพิสดารร้อยเท่าพันเท่ากว่าเมืองมนุษย์ เพิ่นบอกไว้ พลเอกเสนาะบอกว่าจั่งซั่นเด้ เพิ่นไปเห็นมาแล้ว แล้วว่านี่อีหยังก็อยู่นี่อีกว่านี่ อยู่อำเภอสตึกนี่ ยายหยัง ปีกายปีก่อนนี่แม่นลาว 80 ปี ลาวกำลังเสียหญ้ามอนอยู่ ลาวหงายหลังตึ้ม แล้วก็เอิ้นว่าเป็นคนหยังก็สโตรกสเตกนี่ล่ะ ผู้เฒ่าระวัง แดดๆ ไปหาเสียหญ้ามอน แต่ว่าบัดนี้ลาวหั่นเป็นคนกินทานบาด อุปถัมภ์อุปัฏฐากเจ้าคณะอำเภอ อำเภอสตึกนี่ เจ้าคณะอำเภอนี่ 75 ปี แต่หลวงพ่อนี่ เจ้าคณะอำเภอ 75 ปี แต่ยายนี่ 82 ปี ลาวเสียหญ้ามอน ลาวหงายหลังตึ้มบาดหนึ่งล่ะ บาดนี้เอาไปนี่ลูกเต้าเลยเห็น แล้วก็เลยเอาไปโรงพยาบาล ไปอยู่โรงพยาบาลเนี่ย คนสองคนอยู่ใต้ตีนลาว แต่ว่านี่ ลาวก็เลยพักฟื้นขึ้นมา นาง นาง เจ้าเห็นบ่ เห็นบ่เนี่ย บ่เห็นบ่เนี่ย ชี้ใส่คนสองคน แล้วก็ได้สะบอยไปบาด กึ๊บไปบาด เอิ้นว่าคนตายคืนนะ กึ๊บไปบาด ปรากฏว่าคนสองคนนี่มาจับลาวเข้าสู่ยนต์ หลีดิ่งๆ ขึ้นไปทั้งเมืองฟ้าเมืองสวรรค์ พาสิไปหม่องเจ้าเบิ่ง หม่องเจ้าเฮ็ดไว้ หม่องเจ้ากินทานไว้ ว่าซั่น ปรากฏว่านำสายทางนี่เป็น มีแต่คนสวยคนงามมาหวัดดีแล้วว่า หวัดดีจ้า รอตั้งนานนะ เห็นยายมาแล้ว เห็นคนจะมาเป็นเพื่อนกัน ว่าซั่น บางคนสองคนน่ะก็ได้บอกไว้ว่า วันนี้เพียงแค่ให้คุณยายมาเที่ยว พามาเที่ยวมาเบิ่งผลงานที่ลาวเฮ็ดไว้ ข้าวน้ำตำปลาอาหารหวานคาวที่ไปถวายแก่พระเจ้าพระสงฆ์เต็ม ก็แล้วว่า เพียบเลย หม่องน่ะ ไปสัมผัสไปเห็นมาน่ะ บุ้ย ลาวก็อยากกิน กินบ่ได้ เพราะว่าเจ้าบ่ทันได้ตายแท้ เจ้าสิได้กลับไปคืนไปอยู่ บุญเจ้าเก่ายังยังอยู่ ว่าซั่น เลยให้ไปลูบไปคลำไปสัมผัสหน่อยเดียวเท่านั้น นี่ละ อานิสงส์มันเกิดขึ้นปานนั้น ในขณะนั้นเชยชมอาหารการกินกับของบ่ทันแล้ว บาดปรากฏว่าทั้งเมืองมนุษย์ทั้งนั้น ลูกเต้าเหล่าหลานไห้ก้อมใส่กันว่าแม่เจ้าของตาย ปรากฏว่าเนี่ยเจ้าคณะอำเภอบ่ทันได้ตายว่า ในขณะที่จักลาวไปจั่งใดบาด วิญญาณเจ้าคณะอำเภอออกบาด ไปหยังบาด ว่าลูกเต้าเหล่าหลานไห้นำกันหลาย ก็ได้ไปเอิ้นยาย ยายกลับคืนมาเถาะแม่ โอ้ย ข้าน้อย ขออาตมาคือสินำมาไวแท้ข้าน้อย ข้าน้อยบ่ทันได้ต้องการอยากกลับ อยากเชยชมบุญเจ้าของซะก่อนว่าซั่น อยากเห็นบุญเจ้าของซะก่อน โอ้ย พอสมมาพาควรนั่นแหละ ยายกลับไป ลูกเต้าเหล่าหลานกำลังไห้ก้อมกันอยู่พุ้น เอิ้นสองครั้งสามครั้ง ลาวก็เลยลงมานำเจ้าคณะอำเภอ ขี่ยนต์ลงมา เขามาส่ง ส่งแล้วก็เข้าร่าง เข้าร่างแล้วกลับฟื้นขึ้นมา ลาวเว้าสู่ฟัง ตายนี่ยังบ่ฮู้จัก เขาออกฮอดทีวี ออกโทรทัศน์พุ้นตั๊ว ออกฮอดข่าวพุ้นตั๊ว 2 ปีคืนหลัง ก่อนนี่ใหม่ๆ นี่เด้ อยู่อำเภอสตึก จังหวัดบุรีรัมย์ นี่คือหยัง นี่คือผลงานที่เฮาเฮ็ดไว้ ผลการให้ทานที่เฮ็ดไว้ ว่าสิบ่มี บ่แม่นเด้ แต่ซั่นเฮาสิมานั่งฟังเทศน์เฮ็ดหยังน่ะ แต่ซั่นเฮาสิมาทานเฮ็ดหยังซั่น นี่คือความเชื่อมั่น เพิ่นจั่งว่าผู้ใดได้โสดาบัน เพิ่นว่าศรัทธามาก่อน ศรัทธาบ่เสื่อมคลาย ศรัทธาที่มั่นคง คือท่านพระอาจารย์วิเชียรนี่ มาจากเมืองอุบล มาศรัทธาอยู่ทางพี้ มาอยู่พี้ ให้ญาติให้โยมได้กินได้ทาน ได้เผยแผ่พระพุทธศาสนา สิบ่เป็นคนมักเว้าก็ซ่าง แต่การปฏิบัติของเพิ่นสุดยอด นั่งสมาธิ 2-3 ชั่วโมง อาตมาเฮ็ดนำบ่ได้ นี่หั่นสวดเกือบบ่แล้ว มันเจ็บนี่ มันเจ็บกระมวลนี่ นี่นั่งขัดสมาธินี่ วันที่ 31 นี่ เขาว่าสิเอาออกหรือบ่ออก มันบ่เกี่ยวกับเด็กเลยบัด อาตมาพิจารณาแล้ว มันเกี่ยวกับอาตมากระแทกใส่พื้น มาพิจารณาว่าในสังขารร่างกายเจ้าของนี่แหละ ก็เลยมีท่าเดิน อาตมานี่ชอบกลางเว็นมานี่ย่างหั่นย่างนี่ได้อยู่ แต่นั่งดนบ่ได้บัด ดีท่าเดิน ดีท่านอน นอนก็นอนบ่หลับดอก นอนกิ้งนอนเกียกอยู่หั่นล่ะ ก็พอพุทโธอยู่ กำหนดอานาปานสติ อนุสติปัฏฐานสี่ ภาวนาแผ่เมตตาให้ญาติโยม สาธุเด้อ ให้ญาติโยม ให้ข้าวน้ำตำปลาอาหารหวานคาวได้อานิสงส์ผลกินผลทาน ให้กินก็บ่ให้เบิด จกก็บ่ให้หมด ให้เพิ่ม ให้เพิ่ม ให้เติม ตึงตึงอยู่ตลอดเด้อ ก็แผ่เมตตาท่านอน แผ่เมตตาท่าเดินเอาเนี่ย ทุกมื้อนี่ยาย สิมานั่งดนๆ คืออาจารย์วิเชียร 2-3 ชั่วโมงบ่ได้เลยเนี่ย มันทรมานหลาย มันออกฮ้อน มันออกฮ้อน มันเป็นแสบๆ นี่อยู่กระม่อมก้นนี่ มันตกลงมา มันกระแทกพื้น แต่บัดนี้ตัวเขาเจ้าละ ใส่เด็กไปนี่ เฮ้ย มื้อวันที่ 31 นี่ ก็คือสิบ่อยากตายอีก อาตมาก็ได้ เขาก็บอกไว้ว่าถ้าไปผ่าครั้งนี้ก็สิเข้ายาสลบอีก แต่อาตมาบวชเข้ามานี่สลบมาได้สี่ครั้งแล้ว เฮ็ดจั่งใด อายุเขาว่าผู้ใดใส่ยาสลบ เพิ่นว่าครั้งละ 1 ชั่วโมง อายุจะสั้นลง แสดงว่าอาตมาสั้นลงไปได้ 4 ชั่วโมง 4 ชั่วโมงได้เด้ จักปีใดมันสิตายก็บ่ฮู้จัก ก็บ่ฮู้จัก บัดนี้คิดพิจารณาว่าสิเอาออกหรือบ่เอาออก คิดว่ากรรมเจ้าของคือสิหลายแท้ ถ้าบ่เอาออก คือไปหา สิไปถามหมอกันว่า ถ้าสมมุติว่าบ่เอาออกนี่ มันมีผลข้างเคียงแนวใด ถ้าเอาออกมีผลดีแบบใด ก็สิไปถามเขาเจ้า ไม่มีปัญหาหลวงพ่อ ได้อยู่ไปก็สิความเคยชิน ต่อไปก็สิปกติดอกหลวงพ่อ เดี๋ยวนี้มันเป็นเบิ่งๆ บางๆ ไม่ออก ย่างไปตกหลุมแน่ก็โอ๊ะโลดอะ มันเป็นกังวลหรือจั่งใดบ่ฮู้จัก ย่างไปหยังเกาะ ตกหลุมแน่ก็ย่านแต่เจ้าของล้ม ล้มไปแอวหักครั้งที่สอง มันสิกระดูก มันสิเหล็กมันสิหัก หรือมัน คิดไปซื่อๆ ดอก มันเป็นเบิ่งๆ บางๆ อยู่หั่น นี่ความคิด วันที่ 31 ก็ให้ตัดสินเนี่ย ตัดสินว่าสิเอาออกหรือสิเอาไว้หั่น แต่ว่ามันเขาเว้าแค่นั้นน่ะ แต่ว่าผลดีกับผลบ่ดีสิเป็นจั่งใด สิปรึกษาเขาเจ้าก่อน นี่คือเว้าสู่ฟังซื่อๆดอก เว้าเรื่องสังขารร่างกายเจ้าของ โยมเป็นผู้เก่งอยู่แล้ว อาตมาบ่เก่ง อายุส่ำนี้ก็ยังอดบ่ได้ ทนบ่ได้อยู่ เฮ็ดจั่งใด ยามเฒ่ายามแก่มาสิจั่งใดบุ ก็เอา เป็นหยังดอก ภาวนาทั้งนอนเอา ภาวนาทั้งย่างเอา ทั้งเดินเอา ทั้งยืนเอา เท่านั้นตั๊ว ทั้งนั่งนี่ ยอมอยู่ทุกมื้อนี่ มันแสบออกฮ้อน ตัวก้นสุดนี่ จั่งหั้นก็พลิกซ้ายพลิกขวาตอนสวดมนต์น่ะ ก็เลยคิดเห็นบัด ตอนสวดมนต์คิดเห็นในบัด คิดเห็นหยัง คิดเห็นหมวดเขาก็ตึกถล่มหนึ่งหั้นแหม เบิ่งคลิปอยู่ในยูทูบหั้นแหม โอ้ย เกิดเป็นลูกผู้ใดหลานผู้ใดน้อ แต่คราวปางก่อนหมวดหมู่เจ้าสามัคคีกันไปหาหยูคังมดแดง ไปเอาไข่มากินน่ะมั้ง ก็คิดไปซั่นนั่นน่ะ อาตมาคิดไปซื่อๆดอก กรรมหมวดหมู่เจ้าตายพร้อมกันเนาะ อะหังสุขิโตโหมิ ขอให้เจ็บซื่อๆเด้อ อย่าพากันตายเด้อ ว่าซั่น แผ่เมตตาเขาเจ้า ตายก็ตายอยู่ในหั้น ก็แล้วไปเลย ก็บ่เป็นหยัง มันจั่งบ่เจ็บบ่ปวด ก็คิดไปอีกเรื่องหนึ่ง มันจั่งบ่ทุกข์ทรมาน คิดเห็นเขาเจ้า นี่ล่ะ ทุกสิ่งทุกอย่างเป็นเหตุเป็นปัจจัยอยู่ในญาติโยม บ่แม่นความบังเอิญในของมวลนี่ ที่เขาตายพร้อมกัน มันความบังเอิญได้ไม่ออก กรรมเคยสร้างร่วมกันมา เข้าใจบ่ กรรมเคยสร้างร่วมกันมาเด้ แต่บ่มีกรรมสร้างร่วมกันมา ก็บ่ตายพร้อมกันดอก บางคนก็ตายอยู่สามแยก บางคนก็ถืกลูกระเบิดตาย บางคนก็ขี่รถไปตาย บางคนก็ง่าไม้หักตาย ใส่ตาย บางคนก็อยู่ซื่อๆก็ตายซื่อๆนี่ล่ะ ไม่ออก สลบสลายตายไปเลย จั่งว่ามื้อวานมื้อก่อนนี่ โยมแม่โฮมมาเว้าสู่ฟัง แม่โยมแม่ปานี โอ้ย พอนตะฮู้จักเด้ ไปวัดห้วยปานหนึ่งหั่น แม่ปานีอยู่จั่งใด กินจั่งใด ไลน์ไปคือบ่เห็นตอบ ว่าซั่น แต่ก่อนลาวตอบดูนะ อยู่จั่งใดอาจารย์ เนี่ยนี่เป็นโรคโลหิตฝอยแตก อยู่โรงพยาบาลจังหวัดเลยพุ้นตั๊ว อ้าว เป็นบังเหิงล่ะ เป็นนานแล้ว ว่าซั่น ว้าย ซั่นติ ก็เลยว่า หลานหลวงพ่อบุญมาหั่นแหม อาตมาเฮ็ดจั่งใดล่ะ บัดใด มันบ่มีแค่นั้นติล่ะ อยู่บ้านทั้งอาตมาสองสามมื้อคืนหลังนี่ ผัวตายก็ของกำลังจัดงานผัวอยู่ เมียก็หงายหลังตึ้ม บัดนั้นก็เลยบ่ได้เผา เลยบ่ได้เผาผัวอยู่นี่ อยู่โรงพยาบาล มันแน่นอนบังเหิงแล้วบัด ญาติโยมเฮา นั่งอยู่นี่บ่แน่นอนเด้ เฮาสิบ่ได้ตายย้อนตึกถล่ม เฮาสิบ่ตายย้อนแผ่นดินไหวบัด เฮาสิตายย้อนหยังบัด บ่ฮู้จักแล้วนั่งอยู่นี่ ก็เพราะฉะนั้นก่อนสิตายเด้อ ขอฝากไว้ ฝากไว้หยัง ฟ้าว ฟ้าวเนี่ย ฟ้าวฟังเขาได้ไม่ออก อย่าสิผัดวันประกันพรุ่ง มีโอกาสวาสนา ถ้าอาจารย์วิเชียรเพิ่นบ่เฮ็ดไว้นี่ โอ้ ก็สิบ่ได้กินได้ทาน บางคน โอ้ย จักพาเฮ็ดหยังดอก เดี๋ยววัดนั่นก็เฮ็ดวัด วัดนั่นก็เฮ็ดศาลา วัดนี่ก็เฮ็ดเจดีย์ วัดนี่ก็เฮ็ดโบสถ์ แข่งกันติ ให้หลวงพ่อหนูมาอยู่ ให้หลวงพ่อปวกมาอยู่ ผู้ลางคนว่าจั่งซั่น อาตมาแต่ก่อนก็คิดจั่งซั่นคือกัน แต่บวชใหม่ๆ บ่คิดว่าสิมาเป็นเจ้าอาวาส บ่คิดว่าสิมาเป็นสมภารวัด บ่คิดว่าสิมาสร้างเจดีย์สร้างศาลาเลย คิดว่าเดินจงกรมเนี่ยมันเหาะเหินเดินอากาศได้ คิดว่าภาวนาไปให้มันดำดินได้ กูจั่งสิมาบอกศรัทธาญาติโยม ย้อนอานิสงส์พระอาจารย์สุพิษพาไปกราบ พาไปกราบอันพุทธสังเวชีประเทศอินเดีย มันไม่ออก มาคิดได้วันไปกราบหยัง ไปกราบอิฐก้อนเดียวก็ไปกราบแหม ว้าย มันมีค่ามีราคาปานนี้ตั๊ว อิฐก้อนเดียว มาสำนึกได้ ได้ไม่ออกบาน โอ้ย กับเมียเนี่ย กูสิ เจดีย์อาตมาพรเฮ็ดเด้ ช่วงนั้นบ้านซา บ่เฮ็ด เพราะว่าหยัง มันบ่อยากเฮ็ด มีแต่อยากเดินจงกรม มีแต่อยากนั่งสมาธิ คืออาจารย์วิเชียรนี่แหละ เพิ่นเฮ็ดจั่งซั่นล่ะ มีแต่อยากเหาะเหินเดินอากาศได้ อยากดำดินได้ อยาก โอ้ย อิทธิฤทธิ์ปาฏิหาริย์หายโตได้ ไปทางแนวนั้น จั่งสิมาสอนญาติโยม จั่งสิพาญาติโยมเฮ็ดสร้าง มาคิดบานใบเฮ็ดจั่งใด โอ้ อิฐก้อนหนึ่งกูก็ได้ไปกราบ ต้นโพธิ์ต้นเดียวก็ได้ไปกราบ แล้วอาตมาน้ำตาไหลพากๆออก น้ำตาไหลออกโดยการที่มันเกิดหยังบ่ฮู้จัก หม่องนั่นนะ หม่องที่อันพิมพิสารถวายเนี่ยแหม พระราชามหากษัตริย์ถวายวัดเนี่ยแหม เดี๋ยวพอเอาเจาะหน่อยๆ เป็นหยังบัดน่ะ คนพระ 1,250 รูปแหม ไปนั่งก็บ่พอสิเบิดกันเลยเนี่ย บ่ใหญ่ท่ออันศาลาวัดถ้ำผาใหญ่ซ้ำ ว่าซั่นซะ เดี๋ยวพอเอาเจาะนี่บัด หม่องเฮาสิไปกราบบัดนี่ คือกันกับขันกระยองนี่บัด อาตมาสังเวชได้บาด สังเวชหยัง สังเวชศาสนาอื่นเขาบุกรุกแม่นบ่ล่ะ เฮาก็ฮู้จักประวัติ เอ๊ะ หม่อมพิมพิสารถวายพระราช ถวายแก่พระพุทธเจ้า มันต้องพันๆ ไร่พุ้นบาด พระ 1,000 มานั่งอยู่นี่ มันสินั่งเบิด มีสระน้ำอนุดาตอยู่หั่น ประมาณเท่าใด ประมาณ 5 เมตรเท่านั้น ว่าตั้งแต่อันจำความได้ ตั้งแต่เห็นอยู่นี่ น้ำบ่เคยเหือดแห้งจักเทื่อ ว่าซั่น น้ำศักดิ์สิทธิ์อยู่หั่น ก็เหลืออยู่แค่นั้น นอกนั้นก็เป็นศาสนาอื่นเขาบุกรุก มาศาลตัดสินว่าของศาสนาพุทธ ก็เหลืออยู่แค่นั้น ข้ามป่า ข้ามฮั้วเฮาไปนั่งอันสวดธรรมจักรอยู่หั่น อาตมามาคิดไปน้ำตาไหลพราก พราก พราก อันออกบาด สัญลักษณ์คือพระพุทธรูปน้อย ประมาณ 5 นิ้ว คนไทยไปไว้วางไว้หั่น พอได้ชาวพุทธไปกราบไหว้ น้ำตาไหลพรากพรากก่อน กลับคืนเมือเนี่ย กูต้องไปสร้าง กูต้องไปเฮ็ดไว้ให้ลูกให้หลาน แต่กูตายไปก็สิเป็นสัญลักษณ์ว่าให้ชุมชนแถวถิ่นนั่น ว่าเป็นสัญลักษณ์ของวัดวาศาสนาของหลวงพ่อสาครได้เฮ็ดไว้ แม้เพิ่นจะมรณภาพ ฝีไม้ลายมือของเพิ่น เป็นอิฐเป็นปูน เป็นก้อนหินก้อนทราย เป็นเหล็กเป็นขาง สถานที่หม่องนี้เป็นสถานที่วัด เคยเป็นวัดมาก่อน แต่แม่นอาตมาตายไปก่อน ก็สิเป็นสัญลักษณ์แนวนั้น ในนี่คือไปกราบ กราบประเทศอินเดีย น้ำตาไหลออกบาด นั่นล่ะอาตมาเลยมา หน้ามือเป็นหลังมือเลยมาเฮ็ดบาด เฮ็ดไว้ มันบ่ถึงมรรคผลนิพพานก็ซ่างมัน แต่เฮาก็เฮ็ดไว้ให้ลูกให้หลานเฮาเป็นฝีไม้ลายมือนี่ ความคิดของอาตมา นี่แหละจั่งว่าหมวดพวกเฮานี่ ในฐานะที่เป็นฝ่ายสนับสนุนบ่ได้บวชคือเพิ่น เฮ็ดจั่งใดแล้ว มันบ่มีบุญบวชเนาะ เอิ้นปานใดก็บ่ออกมา เสียผูกคอปอผูกศอกปอกสุบตีน สิแสนสาหัสปานใด ลำบากปานใด กูก็สิให้มันผูกไว้นี่ละ มันดึงไว้นี่ละ อยู่จั่งซี้ละ ว่าซั่น หมวดญาติโยมก็ได้ บาดนี้เมื่อเพิ่นมีโอกาส โอ้ บุญหลายตั๊วนี่ ท่านพระอาจารย์วิเชียรเพิ่นได้เฮ็ดศาลาขึ้นมา เฮาสิได้ทานเก้า ทาน 10 ทานร้อย ทานพันนำเพิ่น บูชา ได้สร้างกุฏิน้ำบ่อก่อศาลา ได้เฮ็ดวิหารลานเจดีย์ซอยเพิ่น แต่เฮาก็สิเป็นมื้อเป็นวันเป็นเดือนเป็นปี บางครั้งบางทีมีบุญวาสนาเหมารถไปพู้น ไปกราบพระชินราชพู้น ไปทำบุญนำเพิ่นพู้น ไปกราบหลวงพ่อโสธรพู้น ฉะเชิงเทราพู้น ไปทำบุญนำเพิ่น แบบแถวบริเวณบ้านเฮา เพิ่นบ่พาเฮ็ด บ่พาสร้าง แล้วไปไกลๆ พู้นจั่งได้ไปเฮ็ดบาด โอ้ย ปีหนึ่งก็บ่ได้ไปบาด บ้านใกล้เฮานี่เฮ็ดอยู่ทุกมื้อบาด พากันมาเฮ็ดบาด ผู้หนึ่งได้กำลัง ผู้หนึ่งได้ไม้ ผู้หนึ่งได้เหล็ก ผู้หนึ่งได้หิน ผู้หนึ่งได้ปูน ผู้หนึ่งได้ปัจจัยมาซอยกันบาด นั่นล่ะถือว่าโอกาสของเฮาสิมีบุญนั่นน่ะ มีบุญวาสนาได้เฮ็ดได้ทำเด้อ นั่นล่ะ อย่าไปดูถูกว่าเพิ่นพาเฮ็ดพาสร้าง เฮ็ดนั่นเฮ็ดนี่ เฮ็ดสะลมสะลา โอ้ย บุญหลายตั๊ว ผู้ข้าครูบาอาจารย์พาเฮ็ดพาทำ เป็น 9 บาท 10 บาท เป็นอิฐเป็นปูนตามกำลังศรัทธาเด้อ ข้าน้อย โอ้ย เป็นบุญผู้ข้าข้าน้อยหลาย จั่งซี้ได้เขาเอิ้นว่าศรัทธาบ่เสื่อมคลาย เรียกว่าศรัทธามั่นคง ถ้าศรัทธาเสื่อมคลาย ศรัทธาหัวตอ ศรัทธาหัวเต่านั่น แม่ออก โอ้ย เฮ็ดนำดอก อาจารย์วิเชียร ไปยามใดพาแต่นั่งสมาธิ พาแต่สวดมนต์อยู่หั่นน่ะ เมื่อยเพลีย สิเฮ็ดศาลาก็สิเฮ็ดหยังดอก เพราะสิไปสวดมนต์แต่เพิ่นหั่นน่ะ สิเอาไปจั่งซี้บ่เอาเด้เนี่ย นี่เขาเอิ้นว่าศรัทธาหัวเต่า เพิ่นเฮ็ดหยังก็แล้วของเพิ่น ทานเก้า ทาน 10 ทานร้อย ทานพัน สาธุ ให้ข้าน้อยได้บุญนำครูบาอาจารย์เด้อ นี่จั่งซี้ตั๊ว เขาเอิ้นว่าศรัทธาที่มั่นคง ศีลที่มั่นคงบาด ศีลที่มั่นคง ก่อนเฮาสิล้มหายตายจากไป วันเดือนปีข้างหน้า บ่ฮู้จักว่ามื้อใดมันสิตาย ให้เตรียมตัวตายไว้ ว่าแม่ออก ตายกลางคืน ตายกลางวัน ตายอยู่หม่องใด ให้มันได้กลับมาเกิดเป็นมนุษย์ ให้มีศีลไว้ มีข้อวัตรปฏิบัติไว้ ถ้าเฮาบ่มีศีลไว้เนี่ย อาตมารับรองให้บ่ได้เด้ มีแต่ทานอย่างเดียว บ่มีศีลนี่บ่ได้เด้แม่ออก มันจะเป็นหมู แล้วมันสิเป็นควาย ควายหยัง ควายตุ๋นบ่ ทุกมื้อนี่ เขาเจ้าเกี่ยวหญ้ามาให้กิน เขาเจ้าบ่ให้มันไปไสดอก ควายนี่ก็ได้ ทุกมื้อนี่งัวคือกัน ผูกไว้ โอ้ย เป็นงัวพระราชามหากษัตริย์ ถ้าเบิดบุญยามใดระวัง กำลังสิขึ้นเทอมลูกเทอมหลานนี่ เงินบ่พอค่าเทอมเขาสิขาด เพราะว่าหยัง เบิดบุญ เข้าใจบ่ มีแต่ทาน ก็เพราะฉะนั้นมีศีลนี่เป็นข้อวัตรปฏิบัติ ให้ทำให้สวย ทำให้งาม ทำให้กลับมาเกิดเป็นมนุษย์สมบูรณ์แบบเด้อ นี่ศีลนี่สำคัญเด้บัด บ่ได้เสียเงินเสียทองดอกศีลนี่ มีบันได ต้องมีบันไดสามขั้น จั่งสิขึ้นบ้านให้เฮาได้ มีข้อวัตรปฏิบัติ มีศีลบาด ศีลห้านี่ล่ะ บ่เอาหลายดอก ศีลห้านี่ล่ะ ปาณา อทินนา กาเม มุสา สุรา ให้มันได้ ให้มันบริบูรณ์ เพิ่นว่า ถ้ามันได้แล้ว โอ้ย รับรองเลยบาด เป็นเครื่องยืนยันในเจ้าตัวเจ้าของเลยบาด ต่อไปบาดมีภาวนา ภาวนา ญาติโยมเฮาภาวนา เฮา โอ้ย เป็นไม้ใกล้ฝั่ง นั่งใกล้ห้วยเด้อตั๊วนี่ เส้นผมออกสีขาวแล้ว สิมาเถิดเทิงบันเทิงใจ สิไปหาฟ้อนร้องรำทำเพลงนำหมู่เด็กๆ เด็กน้อย มันบ่คือตั๊วบาดนี่ ภาวนาเบิ่งคักๆ เป็นไม้ใกล้ฝั่ง นั่งใกล้ห้วยแล้ว ดอกไม้มันสิเหี่ยวเด้อตั๊วนี่ มันสิเข้าโลงนำเพิ่นเด้อตั๊วนี่ รอวันข้างหน้า มื้อใดล่ะข้างหน้า มื้อนี้ มื้ออื่น มื้อฮือ มื้อต่อไป ในวันถ้วนเจ็ดนี่ก็แน่นอนเลย จั่งใดก็สิต้องตายแน่ๆ ตายแน่ๆ ก่อนมันสิตายก็ภาวนาไป เอาตาสั่ง ตาสั่งทั้งภายนอก น้ำ มีหนัก หนัก มีเบา ก็เอาตาสั่งทั้งภายนอก คือเอาตาซิ่งมาสั่ง แต่สั่งทั้งภายในคือเอาหยัง เอาใจเฮาสั่ง สั่งติล่ะ เช้าก็สั่ง แลงก็สั่ง มื้อนี้สิไปออกจากบ้านจากเรือน เฮาสิบ่เฮ็ดบาปเฮ็ดกรรม สิสร้างแต่คุณงามความดี เอา กลับยามมื้อแลงมาก็มาสั่งเบิ่ง มื้อนี้ทำความดีไว้จักอย่างเนาะ ตั้งแต่เช้าฮอดค่ำ มีความดีกับความบ่ดีตัวใดมันหนักกว่ากัน สั่งเบิ่งบาด ถ้ามันความบ่ดีหนักกว่าก็เปลี่ยนนิสัยเจ้าของบาด พัฒนาเจ้าของ ยับยั้งชั่งใจเจ้าของ เดี๋ยวมันสิตายก่อน วันมื้ออื่นกูสิแก้ไขเจ้าของ ตั้งแต่มื้อนี้ล่ะ ตอนสินอนกูสิแก้ไขเจ้าของ กูสิบ่เฮ็ด ว่าซั่น กูสิบ่ทำ ตั้งแต่นี้ต่อไปความบ่ดีบ่งาม แถวตายวันข้างหน้า เดี๋ยวกูสิบ่มีเสบียงไว้ ว่าซั่น พัฒนาเจ้าของบาด แต่พัฒนาเจ้าของ เปลี่ยนนิสัย เปลี่ยนไปเปลี่ยนมา มันก็เป็นนิสัยปัจจัยเจ้า มีแต่บุญ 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 ก็เพิ่มพูนบุญ เพิ่มพูน มันก็เป็นสร้าง สร้างคือหยัง สร้างคือบุญ เดี๋ยวนี้มันเป็นสร้างคือบาป ใช่ไหม บุญคือแมว บ่เอาแนวนั้นเด้อ ก็เพราะฉะนั้นมื้อนี้มีโอกาสวาสนาได้มีโอกาสมาวางศิลาฤกษ์ มื้ออื่นนี่เป็นปฐมฤกษ์ เป็นสิริมงคลเด้ ก็เพราะฉะนั้นเฮาก็พากันตัก พากันตวง พากันเฮ็ด พากันทำ พากันฟ้าวฟังเขาเด้อ แถวๆ นี่ โอ้ย มีแต่เศรษฐี อาตมาสังเกตเบิ่งไฮ่อ้อยก็งาม ไฮ่มันก็งาม แนมเบิ่งหน้าตาของแต่ละคนก็สดสวยงดงาม มีสีสันวรรณะ มีแต่คนดีๆ แถวๆ นี่นะ อยากย้ายวัดมาอยู่หั่น สงสารทางพุ้น ย้านบ่มีพระอยู่ ก็เลยย้ายมาบ่ได้ อาจารย์วิเชียรอยู่นี่ซะ ดีแล้ว มีพระเจ้าพระสงฆ์ครูบาอาจารย์อยู่ให้ แม้นจะอยู่หน่อยอยู่หลายก็ซ่าง อยู่หั่นก็อาตมาก็ มื้อวันที่ 7 นี่ก็ วันที่ 5 นี่ก็สิบวชใส่สอง บวชใส่สอง เดี๋ยวนี้ก็มีอยู่ 13 บ่ 13 บวชใส่สองก็ 15 เจ็บหั่นเจ็บนี่มาใส่ เฒ่าปานใดก็เลี้ยงไว้ เพราะว่าชวนเขามาบวชแล้วสิไล่เขาหนีก็บ่ได้บาด อยู่นี่ก็มาชวนบวชคือกันเด้นี่ ไผสิบวชนำ ยกมือขึ้น บวชดีดี บ้านบ่ได้เช่า ข้าวบ่ได้ซื้อ ดีอีหลีแม่ออก ผ้าก็บ่ได้ซื้อ ก็บ่ได้เป็นขี้ข้าแม่ออก ก็บ่ได้เป็นขี้ข้าลูกต่างหากนะ บวชนี่มันดีอีหลีเด้ อยากลุกยามใดก็ได้ อยากนอนยามใดก็ได้ สบาย บ่มีผู้ใดมาควักข้างควักแอว ดึกดื่นเที่ยงคืน ก็บ่มีผู้ใดมาปลุกให้ตื่น เฒ่า ฝนตกไป ไปเบิ่งแมงกินโน่นมันออกแล้ว ลูกสิกินหยัง ก็บ่มีไผว่าเด้อ ยามมื้อเช้าย่างอ้อมบ้านท่าแหน่ก็น้อย มีแต่ผัวมาให้บาด ดีอีหลีเลยแม่ออกมาบวชเด้อ กับข้าวกับน้ำเต็มโต๊ะ บ่จักของเปรี้ยวของหวาน คาบเดียวนี่ครบห้าหมู่ บ่ว่าแต่ห้าหมู่ เก้าหมู่พุ้นเด้ หมดหมู่เจ้าอยู่บ้านนี่ครบหยัง ตำบักหุ่งก็บ่มีผัก มีผักบ่มีตำบักหุ่ง ป่นเผามีแต่ป่นใสๆ บาด จ้ำแล้วก็แนมเบิ่งตากันแหม่งๆ อยู่ดีแล้วมันได้จ้ำป่น ว่ายังว่าอยู่ล่ะ เต้นหากินใหม่ กินแซ่บแต่ได้แน่เนาะ ว่าเนี่ยกินของทิพย์มันบ่ค่อยแซ่บไปทุกมื้อนี่ เดี๋ยวนี้ข้าวปั้นหนึ่งก็บ่เบิดแม่นแหละ ข้าวซ้ำนี่บ่เบิดได้ทุกมื้อนี่ จักมันไปไส มันจั่งยังกินบ่ได้ มันก็ละอาหารหลายวัน เอาไปเอามา มันจั่งได๋บ่ฮู้จัก มันเฒ่า ตั้งแต่บวชใหม่ๆ นะ ซุปบักเขือได้แต่พีเดียว ข้าวท่วมหัวมาเหงา จ้ำแล้วจ้ำอีก ย่านมันเบิด จ้ำไปจ้ำมาก็มันสิเบิดอีหลี อยู่บ้านเอ โอ้ย แซ่บไป นกซุปบักเขือแม่ออก ใส่ผักออกแบบบาดนี้ ยำออกแอกออกแอกออกแอกก็ โอ้ย คิดเห็น แต่ก่อนนี่มันก็แซ่บคือหยัง คือบ่ได้มีของหลายปานนี้ ย้อนมันมีหลาย ปลาแห้งว่าซั่นก็ โอ้ย พระเก้าองค์ 10 องค์ สีกแล้วสีกอีก ได้ผู้ทอคันนี้แหละ พอได้มาหลมเอา พอได้ว่ากินปลาแห้ง ส่วนนั้นก็มีแต่ป่นมะเขือ ฉันแล้วก็เดินจงกรมฮอดเที่ยง เดินกลับไปกลับมา ตอบบุญแทนคุณให้ป่นมะเขือเขาเจ้า ย้านเขาเจ้าบ่ได้บุญ ปานนั้น แต่บวชใหม่ๆ โอ้ย มันสุดแสนสาหัสทรมานแท้ๆ แต่ก็อยู่ได้บาด มันเป็นจั่งใดบ่ฮู้จัก ทุกมื้อนี่ โอ้ย มันล้นมันเหลืออีหลีหลอเนี่ย ทุกมื้อนี่ ญาติโยมเอ้ย นี่จั่งว่าชักชวนญาติโยมมาบวชเด้อ พอบิณฑบาตได้อยู่ดอก แนมเบิ่งนั่งอยู่นี่ แนมตั้งทั้งท้ายก็มีอยู่สองสามคนอยู่ มาบวชมันเบิด แม่ออก ปล่อยให้แม่ออกหากินเอา จั่งใดก็กินกุ้มปาก หากินกุ้มปากอยู่ดอก ไอ้โง่มันบ่มีขา มันก็ยังหากินกุ้มปากอยู่ จะสิคิดว่าข้าน้อยไปบวชแล้วลูกสิอยู่จั่งใด โอ้ย มันแฮ่งอยากให้หนี จ่มให้มันอยู่หั่น จ่มเช้าจ่มแลง ขอเงินไปซื้อยาบ้าก็บ่ให้ ตายซะเจ้า เห็นบ่ คันมันจัดว่ามันบ่ให้ มันฆ่าเอาซ้ำ เห็นบ่ หมดพระเจ้าเลยไปคิดนำเขาซื่อๆดอก คิดนำว่าข้าน้อยไปบวชแล้วเมียข้าน้อยสิอยู่จั่งใด โอ้ย ข้อยแฮ่งอยากได้ใหม่ หาใหม่โลดเฒ่าเอ้ย ว่าซั่น ทานเมียมันได้อานิสงส์หลายตั๊ว เมียทานผัวให้มาบวชเป็นนั้น 32 กัปไม่ออก ได้อานิสงส์หลายคือหยังนี่ตั๊ว ผู้ใดทานผัวมาบวชบาด แต่บ้านผู้ชายทานเมีย บาดทานเมียให้ผู้อื่นน่ะ ได้อานิสงส์หลายคือกัน อย่าไปขี้ถี่ ทานไปโลด เข้าใจบ่ มาบวชดีอีหลีเด้แม่ออก พ่อออกดี ดีตั๊ว บ่ได้ไปหากู้หนี้ ธ.ก.ส. เดินจงกรม นั่งสมาธิภาวนา กินข้าวแซ่บ แต่มันสิกินก็ได้ อาหารบานข้าวเต็มบาตร สนุกกิน สิกินกล้วยจักหน่วย สิกินข้าว ก๋วยเตี๋ยวจักถ้วย สิกินข้าวต้มจักถ้วย ได้เบิด ว่าซั่นซะ มีแต่อาหารทิพย์ทั้งนั้นเลย เป็นตาหน้ามาอยู่นำกันแต่ได้แม่ออก เด้อ ไปบอกพ่อออกมาอยู่นำกันเด้อ มันเป็นหยังเนี่ย มันจะบ่มีผู้อยากมาบวช อาตมาว่ามันคิดบ่ถืกซื่อๆดอก มันคิดบ่ถืก มันเป็นกงกรรมกงเกวียน ผัวก็เป็นกงกรรมกงเกวียนกับเมีย บวชนี่เป็นศัตรูกันตั๊วนี่ ก่อนสิเข้านอน เมียก็ฮ้ายซะก่อนนะ บ่แม่นสิเว้าดีเด้ พี่จ๋า น้องจ๋า บ่เคยบ่ได้เว้าดอก ก่อนสินอน อาตมาว่า สิตายติ มันหลงๆลืมๆ แม่นเป็นหยัง เลิกดื่นเต็งขึ้น จงเงี่ยงงงเงี่ยงอยู่หั่นละ สินอนก็บ่นอน สิปิดไฟก็บ่ปิด ปานนั้นก็ยังอยู่กันได้อยู่ว่าซั่นซะ มันเป็นกรรม หมอผู้เจ้าเป็นกรรม ฮ้ายกันปานใดก็บ่หนีจากกันบ่ได้ มันเป็นกรรม หมอนี่ เพิ่นว่าจั่งใดบาด สิบ่ให้เป็นกรรมต่อกันเด้อบาดเด้อ เว้ากับผัวพี่จ๋า เว้ากับเมียน้องจ๋า สุดที่รักจ๋า เว้ากันฮอดมื้อตาย เว้าจ๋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 า เข้าใจบ่ แล้วสิเว้าห่าตำมึง บักส้นตีนมึง บักผีปอบมึง อย่าไปเว้า เป็นกรรมเลยบาด แม่ออก เป็นกรรมจนฮอดหลายภพหลายชาติมาเป็นขี้ข้ากันอยู่หั่นน่ะ เกี่ยวกันอยู่หั่นน่ะ หนีจากกันบ่ได้ หลวงพ่อสาครเอิ้นมาบวชก็บ่มา เพราะว่าหยัง เป็นกรรม